여러분들 보려고 오래 기다렸습니다. 오늘 최선을 다할 테니까 재밌게 놀고 가는 거예요. 알겠죠? 그럼 사운드 체크를 해볼까요? Let's go. 이 친구 잘 들려요? 절대 오래갈 수가 없대. 우리 엄마도 그래, 너라서는 집중을 못해. 선생님도 그래, 넌 꿈이 너무 크네. 세상도 그래, 너는 아직 끝이 보여주면 내 그래서 나는 거든. 끝이 아무것도 못해도 어차피 다시 돌아올게도 없네. 그럼 나는 길에 전부 올게. 마지막까지 가는 가기로 해. 다시 태어난 더 노력하기로 해. 겁이 막혀도 막하지 않기로 해. 이번 시도를 나는 힘들이 그래. 절대 오래갈 수가 없대. 우리 엄마도 그래, 너라서부터 집중을 못해. 선생님도 그래, 넌 꿈이 너무 크네. 세상은 그래. 또 이따 이렇게 다 같이 불러줄 수 있어요? 여기가 크게 불러줘야 돼. 할 수 있어요? 소리 괜찮아요, 여러분? 우리 이 친구 소리 잘 들려요? 이 친구 여러분들 소리가 저는 잘 안 들려요. 소리 잘 들려요?